ఒక ఆడమనిషి రోడ్డెక్కి ఒంటరిగా కష్టపడుతుంది అంటే ఆ ఆడమనిషి మీద జాలి చూపించకపోగా చీపుగా చూడడం, అసలు లెక్కలేని తనముగా మాట్లాడడం, విలువ లేకుండా మాట్లాడడం. కొంతమంది ఆమె కష్టపడే కాడే కానీ సమాజంలోనే కానీ ఎక్కడైనా ఒక ఆడమనిషి ఒంటరిగా కష్టపడుతుంది అంటే ఆమెకి సహాయం చెయ్యకపోగా ఆమెకి కొంచెం ఎట్లా ఒక ఒంటరి ఆడమనిషి తన పిల్లల్ని పోషించుకుంటుంది ఒంటరిగా అనే జాలి పడకపోగా ఆమెని చీపుగా చూడటం, నిందలేయటం, చులకనగా మాట్లాడటం. ఇదేనా ఈ సమాజం? ఒంటరి ఆడమనిషికి విలువ లేదా?